އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. މިގަޑީގަ ފާހަގަކޮށްލެވޭ ހަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، މާލޭގަ ކޮވިޑް-19 ހަލުވިކަމާއެކު ފެތުރެމުން އަންނަ ކަމަށް ބުނެ، މާލޭ ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދިޔަ ސިޓީ ނައިޓް މާކެޓް ހުއްޓުވާލުމަށް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީއިން އެންގި ޚަބަރު. އިދިކޮޅު ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސުން އިއްޔެ ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކުގެ ތެރެއިން ހައްޔަރުކުރި 11 މީހުން ވެސް ރޭގެ ވަގުތެއްގަ ވަނީ ދޫކޮށްލާފަ ކަމަށް ފުލުހުން ބުނި ޚަބަރުގެ އިތުރުން، ކޮވިޑް-19އާ ގުޅިގެން މޮނިޓަރިންގެ ހާލަތަށް ގެނެސްފަވާ ރަށްތަކުގެ އަދަދު ހަޔަކަށް ތިރިވި ޚަބަރުގެ ތަފްސީލަށް ވެސް މިގަޑީގަ ބަލާލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮތް އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮތް އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖީބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro، zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދޮރޮބަންދު، އިފުރުގޭން، ކުޑު، ހަނިމާދޫ، ކައްދޫ، ތިމަރަފުށި، ކުޑަހުވަދޫ، ހޯޑެއްދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. މާލޭގަ ކޮވިޑް-19 ހަލުވިކަމާއެކު ފެތުރެމުން އަންނަ ކަމަށް ބުނެ، މާލޭ ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދިޔަ ސިޓީ ނައިޓް މާކެޓް ހުއްޓާލުމަށް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީއިން އަންގައިފި. އެޗްޕީއޭއިން ބަލި ފެތުރޭ މިންވަރު އިތުރުވާ ކަމަށް ބުނެ މާކެޓް ބަންދުކުރުމަށް އަންގާފަވާއިރު، އާ އަހަރު ފާހަގަކުރުމަށް ހުޅުމާލޭގަ 11 ހާހަށްވުރެ ގިނަ މީހުން އެއްތަނަކަށް ޖަމާވެ ބޮޑު މިއުޒިކް ޝޯއެއް ވަނީ މިދިޔަ ޑިސެމްބަރު މަހުގެ 31 ވަނަ ދުވަހުގެ ރޭ ބާއްވާފަ. އަދި އެ ހަރަކާތުގަ އެއްވެސް ވަރަކަށް ގައިދުރުކަމުގެ މިންގަނޑަށް އަމަލުކޮށްފަ ނުވާކަން ފާހަގަކޮށްލެވޭ. އެޗްޕީއޭއިން މާލޭ ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދިޔަ ނައިޓް މާކެޓް ހުއްޓާލުމަށް އަންގާފަވަނީ، އެތަނުގަ ގިނަ އަދަދެއްގެ ރައްޔިތުން އެއްވެ ބަލިޖެހުމަށް ފުރުސަތު ބޮޑުކަމަށް ބުނެ. މިކަމާ ގުޅިގެން މާލޭ ސިޓީ ކައުންސިލްގެ ތަރުޖަމާނު ޝިއުނާ ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން ވިދާޅުވީ، އެޗްޕީއޭއިން ވަނީ އެ ކައުންސިލުން ކުރިއަށް ގެންދިޔަ މާކެޓް ވަގުތުން ބަންދުކުރުމަށް އަންގާފަ ކަމަށް. އަދި މީގެ އިތުރުން ވެސް އެ ކައުންސިލުން ކުރިއަށް ރާވާފައިވާ ހަރަކާތްތައް ހުއްޓާލުމަށް ވެސް އެޗްޕީއޭއިން އަންގާފައިވާ ކަމަށް ޝިއުނާ ވިދާޅުވި. މީގެ އިތުރުން ޝިއުނާ ވިދާޅުވީ، އެ ކައުންސިލުން އެޗްޕީއޭގެ ނިންމުމަށް ފުރިހަމަޔަށް ބޯލަނބާނެ ކަމަށާ، އެކަމަކު ކައުންސިލުން ކަމެއް ކުރުމުން އެކަން ހުއްޓުވުމަކީ ނާތަހުޒީބީ ކަމެއް ކަމަށް. އަދި ސަރުކާރުން ހުޅުމާލޭގަ އާ އަހަރު ފާހަގަކުރުމަށް ބޮޑު ހަރަކާތެއް ބޭއްވިއިރު، އެކަން އެޗްޕީއޭގެ ސަމާލުކަމަށް ނައުމަކީ ހިތާމަކުރާ ކަމެއްކަމަށް ވެސް ޝިއުނާ ވިދާޅުވި. މާލޭގަ ކުރިއަށް ދިޔަ ނައިޓް މާކެޓް ހުއްޓާލުމަށް އެޗްޕީއޭއިން އަންގާފަވާއިރު، ދާދި ފަހުން ރައީސް ސޯލިހު ވެސް ވަނީ ކުރިއަށް އޮތް ތިން ހަފްތާޔަކީ ކޮވިޑް 19 ހަލުވިކަމާއެކު ރާއްޖޭގަ ފެތުރޭނެ ދުވަސްތަކެއް ކަމަށް ވިދާޅުވެފަ. އިދިކޮޅު ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސް، ޕީޕީއެމުން އިއްޔެ ކުރިއަށް ގެންދިޔަ ހަރަކާތުގެ ތެރެއިން ހައްޔަރުކުރި 11 މީހުން ވެސް ރޭގެ ވަގުތެއްގަ ވަނީ ދޫކޮށްލާފަ ކަމަށް ފުލުހުން މައުލޫމާތު ދީފި. އެމީހުން ފުލުހުންގެ ހައްޔަރަށް ގެންދިޔައީ އިއްޔެ ހަވީރުގެ ވަގުތެއްގަ ފުލުހުންގެ ދައުރު އަދާކުރުމަށް ހުރަސްއެޅިކަމުގެ ތުހުމަތުގަ. ޕީޕީއެމްގެ ހަރަކާތްތަކުގެ ތެރެއިން ފުލުހުންގެ ބެލުމުގެ ދަށަށް އިއްޔެ ގެންދިޔަ 11 މީހުންގެ ތެރޭގަ ހިމެނެނީ ނުވަ އަންހެނުންނާ ދެ ފިރިހެނުން. އިދިކޮޅުން ކޮންމެ ދުވަހަކުވެސް ހަވީރު މައި އޮފީސް ކުރިމަތީގަ ހަރަކާތްތައް ބޭއްވުމަށް މަސައްކަތްކުރި ނަމަވެސް، ފުލުހުން ދަނީ އެ ހަރަކާތްތައް ހުއްޓުވަމުން. ފަހަކަށް އައިސް އިދިކޮޅު ކޯލިޝަނުން އަންނަނީ އަވަށްޓެރި އިންޑިއާގެ އަސްކަރީ ސިފައިން ރާއްޖޭން ބޭލުމަށް ގޮވާލާ މަގުތަކަށް ނިކުމެ އިހުތިޖާޖު ކުރަމުން. އިދިކޮޅުން ވަނީ ސަރުކާރާ އިންޑިއާއެކު ސިއްރު ޑީލްތަކެއް ހަދާފަވާ ކަމަށް ބުނެ ސަރުކާރަށް ތުހުމަތުތަކެއް ވެސް ކޮށްފަ. ކޮވިޑް 19އާ ގުޅިގެން މޮނިޓަރިންގެ ހާލަތަށް ގެނެސްފަވާ ރަށްތަކުގެ އަދަދު ހަޔަކަށް ތިރިވެއްޖެ. އެންމެ ފަހުން މޮނިޓަރިންގެ ހާލަތަށް ރަށެއް ގެނެސްފަވަނީ މިދިޔަ ޑިސެމްބަރު މަހުގެ 31 ވަނަ ދުވަހު. ކޮވިޑްގެ އެކްޓިވް ކޭސްތަކާއެކު މިހާރު މޮނިޓަރިންގަ އޮތީ ނިމިދިޔަ އަހަރު ފަހުކޮޅު މޮނިޓަރިންއަށް ލާފަވާ ހަ ރަށް ކަމަށްވާ ހއ. އިހަވަންދޫ، ކ. މާފުށި، ދ. ހުޅުދެލި، ހ. ނާވައިދޫ، ކ. ތުލުސްދޫ އަދި ގ. ވާދޫ. ދާދި ފަހުން ވަނީ ހަތަރު މަހަށްފަހު އައްޑޫ ސިޓީ މޮނިޓަރިންގެ ހާލަތުން ނަގާފަ. އެހެން ނަމަވެސް އެ ސިޓީގަ އަދިވެސް ކޮންމެވެސް ވަރަކަށް މި ބައްޔަށް މީހުން އަންނަނީ ޕޮޒިޓިވް ވަމުން. އަތޮޅު ތެރޭގަ ހަ ރަށެއް މިވަގުތު މޮނިޓަރިންގަ އޮތް ނަމަވެސް، މިދިޔަ އަހަރުގެ ފަހު، މާފުކުރައްވާ، މިދިޔަ އަހަރުގެ ފަހު ހަތަރު ވަރަކަށް މަހު އަތޮޅު ތެރޭގެ ހާލަތު ގޯސްވެ، ގިނަ ރަށްތަކަށް އަރާ ފޭބުން ވަނީ މަނާކޮށްފަ. މި ފަހުން އަނެއްކާވެސް މާލެ ސަރަހައްދުންނާ ހިންގަމުން އަންނަ ރިސޯޓްތަކުން ކޮވިޑް ކޭސްތައް ފެންނަލެއް މިވަނީ ގިނަވެފަ. މި ބައްޔަށް އިއްޔެވެސް 224 މީހުން ޕޮޒިޓިވްވިއިރު، އޭގެ ތެރެއިން 102 މީހުންނަކީ މާލެ ސަރަހައްދުން ބައްޔަށް ޕޮޒިޓިވްވި މީހުން. އަދި އަތޮޅު ތެރެއިން 48 މީހަކަށް އިއްޔެ ބަލި ޖެހިފަވާއިރު، ރިސޯޓްތަކުން 74 މީހަކު ވަނީ ޕޮޒިޓިވްވެފަ. ސަރުކާރުގެ ތަރައްގީގެ ސިޔާސަތުތައް ތަރުތީބުކޮށްފަ ވަނީ، ތަރައްގީގެ ލާބަޔާ ނަފާ ސީދާ ރައްޔިތުންނަށް ލިބޭނެ ގޮތަށް ކަމުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، މިހާރު ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ. މާފުކުރައްވާ، އެމަނިކުފާނު މިހެން ވިދާޅުވީ، ނޫނު އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ ނޫނު މަގޫދޫއަށް ޒިޔާރަތްކުރައްވާ އެރަށުގަ ފެނަކަ ކޯޕަރޭޝަނުން ތަރައްގީކޮށްފަވާ އާ އިންޖީނުގެއާ އޮފީސް އިމާރާތް ހުޅުވާދެއްވާ ދެއްކެވި ވާހަކަފުޅުގަ. ރައީސް ވިދާޅުވީ، ހުރިހާ ރަށެއްގަވެސް އަސާސީ ހިދުމަތްތައް ގާއިމްކުރުމަކީ ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއްދޭ އެއްކަންތައް ކަމަށާ، މި ސަރުކާރުން ވެރިކަމާ ހަވާލުވިއިރު، ރައްޔިތުން ތިބީ އަސާސީ ގިނަ ހިދުމަތްތަކުން މަހުރޫމްވެފަ ކަމަށް. އަދި ފެނާ ނަރުދަމާގެ ހިދުމަތާ، ސިއްހީ ފަރުވާގެ ހިދުމަތާ، ތައުލީމީ ނިޒާމު ފުރިހަމަކުރުމާ، ކަރަންޓުގެ ހިދުމަތް ފަދަ އަސާސީ ހިދުމަތްތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ގާއިމްކުރުމަށް މި ސަރުކާރުން އިސްނަގައިގެން ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާ ކަމަށް ރައީސް ވިދާޅުވި. މީގެ އިތުރުން އަމިއްލަ ރަށުން ލިބެން ނެތް ހިދުމަތްތައް އެ ރަށެއް ހުރި ސަރަހައްދަކުން ފޯރުކޮށްދިނުމުގެ ގޮތުން ލުއިފަސޭހަ ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމްކުރުމަށްވެސް ސަރުކާރުން މަސައްކަތް ކުރަމުންދަނީ މިފަދަ އަސާސީ ހިދުމަތަކީ ކޮންމެ ފަރުދެއްގެވެސް އަސާސީ ހައްގެއްގެ ގޮތުގަ ސަރުކާރުން ގަބޫލުކުރާތީ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. މި ރަސްމިއްޔާތުގަ، މާފުކުރައްވާ، މި ރަސްމިއްޔާތުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަގޫދޫ ސިއްހީ މަރުކަޒަށް ޒިޔާރަތްކުރައްވާ، އެތަނުގެ ހާލަތު ބައްލަވާ، މުވައްޒަފުންނާ ބައްދަލު ކުރައްވާފަ. މީގެ އިތުރުން ވެސް އެމަނިކުފާނު ވަނީ މަގޫދޫ ސްކޫލަށް ޒިޔާރަތްކުރައްވާ، ސްކޫލްގެ ހާލަތު ވެސް ބައްލަވާލައްވާފަ. ރާއްޖޭގެ ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދުގެ ފުރާނަފުޅަށް ނުރައްކާވާނެ އިތުރު ހަމަލާއެއް ދިނުމަށް މަގުފަހިކުރުވަން ބަޔަކު މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ އިންތި ވިދާޅުވެއްޖެ. އިންތި މިފަދައިން ވިދާޅުވެފަ މިވަނީ ޣައިރު ދީންތައް ޕްރޮމޯޓް ކުރުމަށް ރައީސް ނަޝީދު މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ބުނެ ރައްޔިތުންގެ އިއްތިހާދުން ފުލުހުންގެ އިދާރާއަށް ސިޓީއެއް ފޮނުވުމުން. ރައީސް ނަޝީދުގެ މައްސަލަ ބަލާދިނުމަށް އެދި ރައްޔިތުންގެ އިއްތިހާދުން ފުލުހުންނަށް ފޮނުވި ސިޓީގަ ބުނެފަވަނީ، ރާއްޖޭގެ ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމުގެ ގާނޫނާ ހިލާފު ކަންކަން ރައީސް ނަޝީދު ތަކުރާރުކޮށް ކުރައްވަމުން ގެންދަވާ ކަމަށް. ޖަމްޢިއްޔަތުލް އިއްތިހާދުގެ ނަމުގަ ފުލުހުންނަށް ހުށައަޅާފަވާ އެ ސިޓީއާ ގުޅިގެން ފުލުހުން ބުނީ، އެ ސިޓީގަ ބަޔާންކޮށްފަވާ ކަންތައްތައް އެ ހިދުމަތުން ބެލި ބެލުމުން ޖިނާއީ ތަހުގީގެއް ހިންގަން ޖެހޭފަދަ ކަމެއް ފާހަގަ ކުރެވިފާ ނުވާ ކަމަށް. އެހެންކަމުން އެ ސިޓީގަ ބަޔާންކޮށްފަވާ ކަންކަމާ ގުޅިގެން އެ ހިދުމަތުގެ ފަރާތުން ތަހުގީގެއް ކުރިއަށް ނުގެންދާ ކަމަށް. މި މައްސަލަޔާ ގުޅިގެން އިންތި ވިދާޅުވީ، އަނެއްކާވެސް ރައީސް ނަޝީދަށް ދިން ބޮމުގެ ހަމަލާއެއް ދިނުމަށް ބަޔަކު މީހުން ބޭނުންވާ ކަމަށް. އަދި މީ ރަނގަޅު ނިޔަތެއްގަ ކުރާ ކަމެއް ނޫން ކަމަށް ވެސް އިންތި ވިދާޅުވި. އަދި މި މައްސަލަ ބަލާ ފިޔަވަޅު އެޅުމަށް ވެސް އިންތި ވަނީ ގޮވާލާފަ. ރައީސް ނަޝީދު ޓާގެޓަކަށް ލައިގެން ކުރިން ދިން ފަދަ ހަމަލާއެއް އަނެއްކާވެސް އަމާޒު ކުރުވުން ބޭނުމަކަށް ހަދާ، ރަނގަޅު ނިޔަތަށްވުރެ ބޮޑަށް ނުބައި ނިޔަތުގަ ކުރާ ކަމެއްކަން އެނގޭ ގޮތަށް އަސާސެއް ނެތް މައްސަލަ ހުށައެޅުމަކީ ވެސް ކުށެއްކަމަށް އިންތި ވިދާޅުވި. އިންތި މިފަދައިން ވިދާޅުވެފަވާއިރު، ރައީސް ނަޝީދު ވެސް ވަނީ އެމަނިކުފާނަށް އިތުރު ހަމަލާއެއް މިފަދަ ކަންކަމުގެ ސަބަބުން ކުރިމަތި ވެދާނެ ކަމަށް ވިދާޅުވެފަ. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތައް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދު ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ގޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ބޮޑުދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރު، ބޭރު ގައުމެއްގަ ހިނގާ ހަނގުރާމައެއްގަ ބައިވެރިވުމަށްފަހު، ނުވަތަ ހަނގުރާމަވެރި ސަރަހައްދަކަށް ދިޔުމަށްފަހު އެނބުރި ރާއްޖެ އަންނަ މީހުންނާ ކުޑަކުދިން ބަންދުކުރެވޭނެ ހާއްސަ އިޖުރާއަތްތަކެއް އާއްމުކޮށްފި. މި ހާއްސަ އިޖުރާއަތްތައް ކަނޑައަޅާފައިވަނީ ޓެރަރިޒަމް މަނާކުރާ ގާނޫނުން ބާރު ލިބިގެން. ބޭރުގަ ހިނގާ ހަނގުރާމައެއްގަ ބައިވެރިވުމަށްފަހު، ނުވަތަ ހަނގުރާމަވެރި ސަރަހައްދަކަށް ދިޔުމަށްފަހު، އަނބުރާ އަންނަ ހަނގުރާމަވެރިންނާއެކު ނުވަތަ އެނޫން ގޮތަކަށް އެފަދަ ސަރަހައްދަކުން އެ މީހުންނާއެކު އަންނަ މީހުންނަކީ ޓެރަރިޒަމްގެ އަމަލުތަކަށް ހުށައެޅުމުގެ ފުރުސަތު އޮތް ފަރާތެއްކަމަށް ބަލާ، އެ ފަރާތެއް މުޖުތަމަޢުއަށް ރުޖޫޢަވުމުގެ ކުރިން އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅުމަށްޓަކާ، އެފަދަ ފަރާތްތައް ބަންދުކުރަންޖެހެނީ ހާއްސަ މަރުކަޒެއްގަ ކަމަށް ގެޒެޓުގަވޭ. އެގޮތުން މި މާއްދާގެ ދަށުން މިނިސްޓަރ ކުރާ އަމުރަކީ، އެ އަމުރު ބާތިލް ކުރެވެންދެން ދެމި އޮންނާނެ އަމުރެއްކަމަށާ، އެއީ ފުރިހަމަ ގާނޫނީ ބާރު ލިބިގެންވާ، އެ އަމުރު ރައްދުވާ އެންމެހާ ފަރާތްތަކުން އެ އަމުރުގަ ހިމެނޭ އެންމެހާ ކަންކަމުގެ މައްޗަށް އަމަލުކުރުން ލާޒިމް އަމުރެއްކަމުގަވެސް ވޭ. އަދި އަނބުރާ އަންނަ ހަނގުރާމަވެރިންގެ ތެރޭގަ ހިމެނޭ ކުޑަކުދިންނަށް ހާއްސަ އުމުރުން 15 އަހަރުން ދަށުގެ ކުޑަކުދިންގެ މަސްލަހަތު ރައްކާތެރިކުރުމަށްޓަކާ، އެ ކުދިން އެ ކުދިންގެ މައިންބަފައިންނާ ވަކިކޮށް ދައުލަތުގެ ބެލުމުގެ ދަށަށް ގެނައުމުގެ އިޚްތިޔާރު ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނާ، އެ ގާނޫނުގެ ދަށުން އެކުލަވާލާފައިވާ ގަވާއިދުތަކުގެ ދަށުން ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ މަސްއޫލިއްޔަތު ހަވާލުކޮށްފައިވާ ދައުލަތުގެ ވުޒާރާއަށް ލިބިގެން ވާނެކަމަށް ވެސް އެ އުސޫލުގަވޭ. މައިންބަފައިންނާ ކުދިން ވަކިކުރެވޭނެ ހާލަތްތައް. ހަރުކަށި ފިކުރަށް ހުށައެޅުމުގެ ފުރުސަތު އޮތުން، ނަފްސާނީ ހާލަތެއްގެ ސަބަބުން ކުއްޖާޔަށް ދޭންޖެހޭ އަޅާލުމާ ރައްކާތެރިކަން ނުދެވުން، އިހުމާލުގެ ސަބަބުން ކުއްޖާޔަށް ނަފްސާނީ ގޮތުން ނުވަތަ ޖިސްމާނީ ގޮތުން ގެއްލުންވެފަވުން، އެކްސްޕްލޮއިޓޭޝަންގެ އަމަލެއްގެ ޝިކާރައަކަށް ކުއްޖާ ވެފަވުން، އަޅާލުމާ ރައްކާތެރިކަން ބޭނުންވާ ހާލަތެއްގަ އެ ކުއްޖާ ހުރުން. މިފަދަ ކުދިން އާއިލާގެ އެހެން މެމްބަރަކާ ހަވާލުކުރާނަމަ، ރިސްކް އެސެސްމަންޓަކަށް ފަހު އެ ކުއްޖާޔަށް ދޭންޖެހޭ ރީހެބިލިޓޭޝަންގެ ފަރުވާ ދިނުމަށް ޝަރުތުކޮށް ހަވާލު ކުރެވިދާނެ ކަމަށް މި އުސޫލުގަވޭ. ހަވާލުވާނެ ފަރާތެއް ނެތްނަމަ ކުއްޖާ ބަހައްޓާނީ މަރުކަޒުގަ. މި މަރުކަޒުގަ ބަންދުކުރެވޭ އެއްވެސް މީހަކު ދޫކޮށްލާނީ، އެ މީހަކީ މުޖުތަމަޢަށް ރުޖޫޢަވުމަށް ތައްޔާރު ވެފައިވާ ފަރާތެއްކަން ނުވަތަ ނޫންކަން ކަނޑައެޅުމަށް ހަދަންޖެހޭ ރިސްކް އެސެސްމަންޓަށް ފަހު. މީގެ އިތުރުން އެ މަރުކަޒުގަ ބަންދުކުރާ ފަރާތްތަކަށް ގުޅުމުގެ ފުރުސަތު ލިބޭނީ ހަމައެކަނި ރާއްޖެ ނަންބަރުތަކަށް. އެއީ އެ މީހުންގެ އާއިލާއަށް އެކަނި. ހޯމް ސޯލާ ސިސްޓަމް ހަރުކުރުމުން ކަރަންޓަށް މިހާރު ހޭދަކުރާ ނިސްބަތާ އަޅާ ބަލާއިރު، 90 އިންސައްތައަށްވުރެ ބޮޑު އަދަދެއް ކަރަންޓު ބިލުން ސަލާމަތްކުރެވޭނެ ކަމަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ބުނެފި. މި މަޝްރޫޢުގެ ދަށުން ދޫކުރެވޭ ހޯމް ސޯލާ ނިޒާމްތަކަކީ ނިސްބަތުން އަގުހެޔޮ، ރައްޔިތު މީހާގެ ޖީބަށް ލުއި އަދި އިންސްޓޯލްމަންޓް އުސޫލުން ދޫކުރެވޭ ނިޒާމްތަކެއް ކަމަށް ވެސް އެ މިނިސްޓްރީން ވަނީ ބުނެފަ. ހޯމް ސޯލާ ޕްރޮގްރާމް ހިންގުން ފެނަކަ ކޯޕަރޭޝަންއާ ހަވާލުކުރުމުގެ ރަސްމިއްޔާތުގަ އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ބުނީ، ސަރުކާރުން މި މަޝްރޫޢު ހިންގުމަށް ފެނަކަޔާ ހަވާލުކުރާ ފައިސާއިން 2 ކިލޯވޮޓްގެ 1000 ސޯލާ ސިސްޓަމް ގާއިމްކުރެވޭނެ ކަމަށް. އަދި މިއީ ރިވޯލްވިން ފަންޑެއްގެ ދަށުން ކުރިއަށް ގެންދާ މަޝްރޫޢަކަށް ވާތީ، މި އަދަދު މުސްތަގްބަލުގަ ބޮޑުތަނުން އިތުރުވެގެން ދާނެ ކަމަށާ، މިގޮތުން 2 ކިލޯވޮޓްގެ 1000 ސިސްޓަމް ގާއިމް ކުރެވިއްޖެނަމަ، ދައުލަތުން ކަރަންޓު އުފެއްދުމަށްޓަކާ އިމްޕޯޓް ކުރާ ތެލުގެ ތެރެއިން 9 ލައްކަ ލީޓަރު ތެޔޮ މަދުކުރެވިގެން ދާނެ ކަމަށް. މިއީ މިހާރުގެ ޑީސަލްގެ އަގަށް ބަލާއިރު، އަހަރަކަށް 10 މިލިއަން ރުފިޔާ ކަމަށާ، މި ސަލާމަތްކުރެވޭ ތެލުގެ ސަބަބުން އަހަރަކު ޖައްވަށް ދޫކުރެވޭ ވިހަ ގޭހުގެ ތެރެއިން 2500 ޓަނު ކާބަން ޑައިއޮކްސައިޑް މަދުވެގެން ދާނެ ކަމަށް ވެސް މިނިސްޓްރީން ބުނޭ. މިނިސްޓްރީން ބުނެފައިވަނީ، މިސާލަކަށް 300 ޔުނިޓްގެ ކަރަންޓު ބޭނުންކުރާ ގެއެއްގަ މި ޕްރޮގްރާމްގެ ދަށުން 2 ކިލޯވޮޓްގެ ސިސްޓަމެއް ގާއިމްކޮށްފިނަމަ، ބިލުގެ 90 އިންސައްތަ ހަރަދު ކުޑަވެގެން ދާނެ ކަމަށް. ވީމާ، މާލީ ބޮޑު ތަކުލީފެއް ނެތި މި ނިޒާމްތައް ފަރުދުންނަށް ބައްލަވައި ގަނެވޭނެ ކަމަށް ވެސް މިނިސްޓްރީން ބުނޭ. މި ޕްރޮގްރާމަކީ ސަރުކާރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމަނާފައިވާ 2023ގެ ނިޔަލަށް މަދުވެގެން 10 މެގަވޮޓްގެ އިރުގެ އަލިން ހަކަތަ އުފައްދާ ނިޒާމްތައް ނެޓް މީޓަރިން އުސޫލުން ގާއިމްކުރުމަށް ކަނޑައަޅާފައިވާ ލަނޑުދަނޑި ހާސިލްކުރުމަށް އަދި 2030 ވަނަ އަހަރުގެ ނިޔަލަށް ދިވެހިރާއްޖޭގެ ކާބަން އެމިޝަންސް ނެޓް ޒީރޯއަށް ހެދުމަށް ދިވެހި ސަރުކާރުން އަމާޒުކޮށްފައިވާތީ، އެ ޓާގެޓް ހާސިލްކުރުމަށް މަގުފަހިކުރުމަށް ފަށާ ޕްރޮގްރާމެއް ކަމަށް. މި ޕްރޮގްރާމްގެ ދަށުން ފަރުދުންގެ ގޭގޭގަ ސޯލާ ސިސްޓަމް ހަރުކޮށް، އެ ގެއަކަށް އެކަށީގެންވާ ކަރަންޓް އުފެއްދުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ. އަދި މިކަމުގެ ސަބަބުން އާއްމު ފަރުދުން ކަރަންޓަށް ކުރަންޖެހޭ ހޭދަ ބޮޑުތަނުން ކުޑަވެގެންދާނެ. ފިނޭންސް މިނިސްޓަރގެ ހުއްދަޔަކާއެކު، ދައުލަތުން ހިންގާ ބައެއް މަޝްރޫއުތަކުގެ ކޮންޓްރެކްޓަރުންނަށް ގެރެންޓީއަކާ ނުލާ އެޑްވާންސް ފައިސާ ދެއްކެވޭ ގޮތަށް މާލިއްޔަތު ގަވާއިދަށް އިސްލާހުކޮށްފި. ދައުލަތުގެ މަޝްރޫއުތަކަށް ގެރެންޓީއެއް ނުބަހައްޓާ އެޑްވާންސަށް ފައިސާ ދިނުން މަނާކޮށް، މި ސަރުކާރުން މާލިއްޔަތު ގަވާއިދަށް އިސްލާހު ގެނެސްފަވަނީ މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަސް ތެރޭގަ. އޭރު އިސްލާހުކުރި ގަވާއިދުގަ ވާގޮތުން އެޑްވާންސްކޮށް ފައިސާ ދެވޭ މަޝްރޫއުތަކަށް އެ ފައިސާ ދޫކުރާނަމަ، އެޑްވާންސް ފައިސާއާ އެއްވަރުގެ ޕޭމަންޓް ގެރެންޓީއެއް ސަރުކާރުން ހޯދަންޖެހޭ. އަދި އެ ޕޭމަންޓް ގެރެންޓީ ވާންޖެހޭނީ ސަރުކާރުން ގަބޫލުކުރާ ބޭންކަކުން ނުވަތަ ފައިނޭންޝަލް އިންސްޓިޓިއުޓަކުން އެކަމަށް ދޫކޮށްފަވާ ގެރެންޓީއަކަށް. ނަމަވެސް، އެ އިސްލާހަށް ބަދަލު ގެނެސް ފިނޭންސް މިނިސްޓްރީން އަލުން އިސްލާހުކޮށް، އާއްމުކޮށްފަވާ މާލިއްޔަތު ގަވާއިދުގެ ހަވަނަ އިސްލާހުގަ ވާގޮތުން، ބީލަމަށް ނުލާ ހިންގާ މަޝްރޫއުތަކުގެ ތެރެއިން ބައެއް މަޝްރޫއުތަކަށް އެޑްވާންސަށް ފައިސާ ދޭއިރު، ފިނޭންސް މިނިސްޓަރގެ ހުއްދައާއެކު އެޑްވާންސް ޕޭމަންޓް ގެރެންޓީއެއް ނެތަސް ފައިސާ ދޫކުރެވިދާނެ. އެގޮތަށް ފައިސާ ދޫކުރެވޭނީ ދައުލަތުގެ ފަރާތުން ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތެއް ބިޑު ކުރުމަކާ ނުލާ ސަރުކާރުގެ މެޖޯރިޓީ ހިއްސާ އޮންނަ ކުންފުންޏަކާ ނުވަތަ މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖްގަ ލިސްޓްކޮށްފަވާ ސަރުކާރުން ގަބޫލުކުރާ މުއައްސަސާއަކާ ހަވާލުކޮށްގެން ހިންގާ މަޝްރޫއުތަކަށް. މާލިއްޔަތު ގަވާއިދުގަ އޮންނަ ގޮތުން އެޑްވާންސްގެ ގޮތުގަ ފައިސާ ދޫކުރެވޭނީ ޕްރޮކިއުމަންޓް އަގުގެ 250,000 ރުފިޔާއަށްވުރެ ބޮޑެތި އަދަދުތަކަށް ހިމެނޭ މަޝްރޫއުތަކަށް. އެގޮތަށް ފައިސާ ދޫކުރެވޭނީ މަޝްރޫއުގެ ޖުމްލަ އަގުގެ 15 އިންސައްތައަށްވުރެ ބޮޑު ނުވާ އަދަދަކަށް. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one to three. Take a seat and count one to three. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވުނު ޚަބަރަކަށް. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ރަން ޔޫބިލް ފާހަގަކުރުމުގެ ގޮތުން އުރީދޫ މޯލްޑިވްސުން ފަތުރުވެރިންނަށް ހާއްސަކޮށްގެން އާ ގޯލްޑަން އިޔާ ސިމް ޕެކް ތައާރަފްކޮށްފި. ފަތުރުވެރިންނަށް ހާއްސަކޮށްގެން ތައާރަފްކުރި މި ސިމް ޕެކް އިފްތިތާހުކޮށްދެއްވީ މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ތޮއްޔިބް މުހައްމަދު. މި ސިމް ޕެކްގަ އެއްމަސް ދުވަހުގެ ވެލިޑިޓީއާއެކު ބޮޑެތި ޑޭޓާ އެލަވަންސްތައް ހިމަނާފަވާއިރު، ސޯޝަލް މީޑިއާއަށް ހާއްސަ ޑޭޓާވެސް ވަނީ ހިމަނާފަ. މި ޕެކޭޖާއެކު ރާއްޖެ ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ދުރުގަ ތިބި އާއިލާޔާ ރައްޓެހިންނާ ފަސޭހަކަމާއެކު ގުޅުވާލަދީ، ރާއްޖޭގަ ކުރާ ހިތްގައިމު ދަތުރު ހިއްސާކޮށްލެވޭނެ ކަމަށް އުރީދޫއިން ބުނޭ. އުރީދޫގެ ފަރާތުން އިސްނަގައިގެން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ރަން ޔޫބީލްގެ މުނާސަބާގަ ފަތުރުވެރިންނަށް ހާއްސަކޮށް ތައާރަފްކުރި މި ސިމް ކާޑަކީ ފަތުރުވެރިންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފަސޭހައެއް ކަމަށް އެމްއެމްޕީއާރްސީގެ މެނޭޖިން ޑިރެކްޓަރ ތޮއްޔިބް މުހައްމަދު ވިދާޅުވި. އުރީދޫ މޯލްޑިވްސްއަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާ ގުޅިގެން ދާއިރާއަށް ބޭނުންވާ އީޖާދީ ހައްލުތަކާ ދާއިރާގެ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންއަށް މަގުފަހިކޮށްދިނުމުގަ އިސް ދައުރެއް އަދާކުރާ ކުންފުންޏެއް. 2020 ވަނަ އަހަރު ފަތުރުވެރިންނަށް ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލުމާއެކު، އުރީދޫ މޯލްޑިވްސްއިން ވަނީ މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަންއާ ޓޫރިޒަމް މިނިސްޓްރީއާ އޯކާ މީޑިއާ ގްރޫޕާ ގުޅިގެން ޑެސްޓިނޭޝަން މާކެޓިން ކެމްޕޭނެއް ވިޒިޓް މޯލްޑިވްސް ނައުގެ ނަމުގަ ކެމްޕޭނެއް ދުނިޔޭގެ 10 ގައުމެއްގަ ތިބި 117 މިލިއަނަށްވުރެ ގިނަ ކަސްޓަމަރުންނަށް އަމާޒުކޮށްގެން ފަށާފަ. ޕެންޑެމިކްއާ ގުޅިގެން ކުރިމަތިލާންޖެހުނު ގޮންޖެހުންތަކާއެކުވެސް، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ސްޓޭކްހޯލްޑަރުން ގުޅިގެން ކުރި މަސައްކަތުން، ފާއިތުވި އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ރާއްޖެއަށް ވަނީ ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިފަ. އުރީދޫ މޯލްޑިވްސްއިން ވަނީ މި ކާމިޔާބީއަށް މަރުހަބާ ދަންނަވާ، 2022 ވަނަ އަހަރު ފަތުރުވެރިކަމަށް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެންދާނެ ކަމަށް ކުރާ އުއްމީދުތައް ހިއްސާކޮށްފަ. ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވުނު ޚަބަރަކަށް ބަލާލާއިރު، ތެލުގެ އަގު މައްޗަށް ޖެއްސުމާ ގުޅިގެން ކުރަމުން އައި މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމަށް ކަޒަކިސްތާނުން ރަޝިޔާ ހިމެނޭ، މާފުކުރައްވާ، ކަޒަކިސްތާނުން ރަޝިޔާ ހިމެނޭ ބޭރުގެ ސެކިއުރިޓީ އެލަޔަންސްގެ އެހީއަށް އެދިއްޖެ. އެ ގައުމުގެ އިންޓީރިއަ މިނިސްޓްރީން ބުނާ ގޮތުގަ ތެލުގެ އަގު މައްޗަށް ޖެއްސުމާ ގުޅިގެން ކުރަން ފެށި މުޒާހަރާތަކުގަ މިހާތަނަށް އަށް ފުލުހުން މަރާލާފަވޭ. ކަޒަކިސްތާނުގެ ރައީސް ކަސީމް ޖޮމާޓް ޓޮކަޔެވް ވިދާޅުވީ، މިހާރު ހަފްތާއެއް ވަންދެން ކުރަމުން އަންނަ މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމަށް ރަޝިޔާ އިސްވެ އޮންނަ ސެކިއުރިޓީ ބްލޮކްގަ އެދިވަޑައިގެންފަ ވާނެ ކަމަށް. ކުރީގެ ސޯވިއެޓް ގައުމެއް ކަމަށްވާ ކަޒަކިސްތާންގެ މުޒާހަރާ ކުރަން ފަށާފަވަނީ އާ އަހަރާ ދިމާކޮށް އެ ގައުމުގަ ވިއްކަމުން އައި ތެލުގެ އަގު މައްޗަށް ޖެއްސުމުން. މުޒާހަރާތައް ހޫނުވެފަވާއިރު، ބުދަ ދުވަހު މުޒާހަރާތަކުގެ ބައިވެރިން ވަނީ ސަރުކާރު އިމާރާތްތަކަށް ވަދެ އަލިފާން ރޯކޮށް، ސަލާމަތީ ބާރުތަކުގެ މީހުންނަށް ހަމަލާދީ އަށް މީހަކު މަރާލާފަ. ބުރާސްފަތި ދުވަހު ހެނދުނު ވަގުތެއްގަ އެ ގައުމުގެ ސަރުކާރުގެ ޓީވީ ޗެނަލްގަ ވާހަކަދައްކަވަމުން ރައީސް ޓޮކަޔެވް ވިދާޅުވީ، ކަލެކްޓިވް ސެކިއުރިޓީ އޯގަނައިޒޭޝަން، ސީއެސްޓީއޯގެ ވެރިންނަށް ޓެރަރިޒަމްގެ ބިރު ހީވެފަވާ މި ދަނޑިވަޅުގަ އެހީއަށް އެދިފަވާ ކަމަށް. ސީއެސްޓީއޯ ސެކިއުރިޓީ އެލަޔަންސް ލީޑް ކުރަނީ ރަޝިޔާއިން. އެ އެލަޔަންސްގަ ކުރީގެ ސޯވިއެޓް ފަސް ގައުމެއް ހިމެނޭ. ގައުމުގަ މީގެ ކުރިން ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާންކުރި ޓޮކަޔެވް ވިދާޅުވީ، ބޭރުގެ ގައުމުތަކުން ޓްރެއިނިން ހަދައިގެން އައިސް ތިބި ޓެރަރިސްޓުން އަންނަނީ ގައުމުގެ އެކި ސަރަހައްދުތަކުގަ ހަރަކާތްތެރިވަމުން ކަމަށް. އެމީހުން ދައުލަތުގެ އިމާރާތްތައް ހިފަމުން އަންނަކަން ފާހަގަކޮށް އޭނާ ވިދާޅުވީ، އެ ގައުމުގެ އެންމެ ބޮޑު ސިޓީ ކަމަށްވާ އަލްމަޓީގެ އެއާޕޯޓްގަ އޮތް ފަސް ފްލައިޓެއް ވެސް މިހާރު ހިފަހައްޓާފަ ވާ ކަމަށް. އެގޮތުން އެމީހުން ވަނީ ކުދި ހަތިޔާރު ހުންނަ ތަންތަން ފާހަގަކޮށް، އެ ތަންތަން ހިފަހައްޓާފަ ކަމަށް އޭނާ ވިދާޅުވި. ނަމަވެސް، އަލްމަޓީ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ ވަނީ އެއާޕޯޓް ކައިރިން މުޒާހަރާގެ ބައިވެރިން ދުރަށް ޖައްސާފަ ވާ ކަމަށް ވިދާޅުވެފަ. މިހާރު އެއާޕޯޓްގެ މަސައްކަތް އާދައިގެ މަތިން ކުރަމުން އަންނަ ކަމަށް އޭނާ ވިދާޅުވި. އިންޓަރނަލް އެފެއާޒް މިނިސްޓްރީން ބުނީ މިހާތަނަށް އަށް ފުލުހަކާ ނޭޝަނަލް ގާޑް މެމްބަރުންތަކެއް މަރުވެފަ ވާ ކަމަށް. އަދި 300އަށްވުރެ ގިނަ މީހުންނަށް އެކި ވަރުގެ ޒަހަމްތައް ލިބިފަ ވާ ކަމަށް އޭނާ ވިދާޅުވި. ނަމަވެސް، އާއްމުންގެ ތެރެއިން މީހުންނަށް އަނިޔާވި މިންވަރެއް ހާމަކޮށްފައެއް ނުވޭ. ބުދަ ދުވަހުގެ މުޒާހަރާ ކުރި މީހުން ވަނީ އަލްމަޓީގަ ހުންނަ އެ ގައުމުގެ ރައީސް ގެކޮޅު އަދި މޭޔަރުގެ އޮފީހަށް ވަދެ އެ ތަނުގަ ވެސް އަލިފާން ރޯކޮށްފަ. ރިޕޯޓްތައް ބުނާ ގޮތުގަ ފުލުހުން ވަނީ އަލްމަޓީގަ ހުންނަ ރައީސްގެ ގެކޮޅުގަ އަލިފާން ރޯކޮށްފަ ފިލަން ދުވި ބައެއް މީހުން ގަޔަށް ބަޑި ޖަހާފަ. ޓޮކަޔެވް ވަނީ މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމަށް ހަރުކަށި ފިޔަވަޅުތައް އަޅާނެ ކަމަށް އިއުލާންކޮށްފަ. އެގޮތުން މިހާރު ވެސް ދެ ހަފްތާ ވަންދެން މުޅި ގައުމަށް ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާންކޮށްފަވާއިރު، ވެރިރަށް ނޫރު ސުލްތާން އަދި އަލްމަޓީގަ ރޭގަނޑު ވަގުތު ކާފިއު އިއުލާންކޮށް، ގިނަ މީހުން އުޅޭ ސަރަހައްދުތަކަށް އެއްވުން މަނާކޮށްފަވޭ. ބުދަ ދުވަހުގެ މުޒާހަރާތަކާ ގުޅިގެން އެ ގައުމުގެ ސަރުކާރު ވަނީ އިސްތިއުފާ ދީފަ. 991 ވަނަ އަހަރު ސޯވިއެޓް ޔޫނިއަންއިން މިނިވަންކަން ލިބުނު ފަހުން އެ ގައުމުގަ ވެރިކަން ކުރަމުން އަންނަނީ އެއް ޕާޓީއަކުން. ކަޒަކިސްތާނަކީ ދުނިޔޭގެ ނުވަވަނައަށް އެންމެ ބޮޑު ގައުމު. ކޮށްލެވުނު މި ޚަބަރުތަކާއެކު މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.